ఫైనల్ గా రెసిపీ అయితే రెడీ అయిపోయింది. బా చూస్తా ఉంటేనే చాలా టెంప్టింగ్ గా ఉంది. చిచ్చి మీరు సిగ్గుపడకండి, చచ్చిపోవాలనిపిస్తుంది. నేను కాసిన పులుసు మీకు నచ్చినట్టుంటే పసుపు పుచ్చు మీరు సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోండి. హలో అందరికి, వెల్కమ్ టు మై ఛానల్ వైజాగ్ అమ్మాయి పలాస కోళ్ళు. చాలా రోజులైంది కదండి వ్లాగ్ పెట్టేసి, అందుకని ఈ రోజు మీకు ఒక మంచి రెసిపీ అయితే ఇంట్రడ్యూస్ చేస్తాను. మెడిసిన్ లో సర్వరోగ నివారణ అయిన పారాసిటమాల్ ఎలాగో కర్రీస్ లో కూడా పారాసిటమాల్ లాంటి ఒక కర్రీ అయితే ఈ రోజు మీకు చెప్తానండి. అది వచ్చేసి ఇదిగో పసుపు అన్నమాట. ఇది వచ్చేసి ఒరిజినల్ పసుపు. ఈ రెసిపీకి ఏమేమి కావాలో చూపిస్తాను రండి. ఇదిగో ఇది వచ్చేసి పచ్చి పసుపు, ఇంకా అల్లం రెండు కూడా ఈక్వల్ గా తీసుకోవాలి. ఇంకా 2 పెద్ద సైజు ఉల్లిపాయలు, 5 పచ్చిమిరపకాయలు, ఎల్లుల్లిపాయ 1, టమోటో, ఇంకా కరివేపాకు, ఇంకా కొంచెం మసాలా దినుసులు. అవి వచ్చేసి 1 యాలుక, 4 మిరియాలు, కొంచెం జీలకర్ర, కొంచెం చెక్క, 2 లవంగాలు, ఇంకా ఒక పెద్ద నిమ్మకాయ సైజ్ అంతా చింతపండు. ముందుగా ఈ పసుపు ఉంటుంది కదా, దీని తొక్కలు అవి తీసుకొని పెట్టుకోవాలండి. అల్లానికి తొక్కలు తీసుకొని రెండింటిని కూడా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని గ్రైండ్ చేసుకోవాలి మెత్తగా పేస్ట్ లాగా. అలానే ఉల్లిపాయ ముక్కలను కూడా కట్ చేసుకొని గ్రైండ్ చేసుకోవాలి. టమాటో ముక్కలను కూడా గ్రైండ్ చేసి పెట్టుకోవాలి. చెయ్యి తొక్కలు తీస్తేనే ఎంత ఎల్లోగా మారిందో, ఇంకా కర్రీ చేస్తే ఇంకా చాలా బాగుంటుంది. ఇది చాలా మెడిసినల్ వాల్యూ ఉన్నదన్నమాట. మా అమ్మ కొండల్లోకి వెళ్ళి మరీ తీసుకొస్తాం. చెప్పు, ఇది ఎప్పుడెప్పుడు వండుకోవాలి? ఇది వర్షాకాలం అప్పుడు, చలికాలం అప్పుడు. వర్షాకాలం, చలికాలం అలాంటప్పుడే ఈ పరగడుపునే బేగ కాసేసుకొని పొద్దున్నే టిఫిన్ బదులు ఇదేమైనా అన్నంలో వేసుకొని తినేస్తే. పడగడుపునే అంటే ఎర్లీ మార్నింగ్ మనం బ్రేక్ఫాస్ట్ చేస్తాం కదా, దాన్ని మనం స్కిప్ చేసి దాని ప్లేస్ లో వేడి వేడి అన్నంలో ఈ కర్రీ అయితే చేసుకుని తింటే ఈ పులుసు వల్ల ఏంటంటే కఫం, పైత్యం, దగ్గు, ఇంకా ఏలిక పాములు అంటారు కదా, నులి పురుగులు అంటారు కదా, అవి కూడా తగ్గుతాయి అన్నమాట. ఇంకా ఇది 10 రూపాయలకి ఇంతే ఇస్తారు. మా సైడ్ ఇంత ఇస్తారా? అసలు ఇటు సైడ్ దొరకనే దొరకదు. మా సైడ్ అయితే 10 రూపాయలకి ఇంత అన్నం ఇస్తారు. ఇది చాలా ప్రాసెస్ పాపం. తీసినప్పుడు పెద్ద పెద్ద మూటలతో తీసుకొచ్చి అమ్ముతారు వీటిని. ఇప్పుడైతే మనం పసుపు ముక్కలు, అల్లం ముక్కలు అయితే కట్ చేసుకున్నాము, గ్రైండ్ చేసుకోవాలి. ఈలోగా ఇవన్నీ కట్ చేసి పెట్టుకుందాం. తర్వాత అయితే మీకు ప్రాసెస్ చూపిస్తాను, సరేనా? ఫస్ట్ అయితే అల్లం ముక్కలు, పసుపు ముక్కలు, ఇంకా మనం తీసుకున్న మసాలా సామాన్లు అయితే గ్రైండ్ చేసుకుంటాను. ఇప్పుడైతే ఎల్లుల్లిపాయ ముక్కలు, టమోటా, ఇంకా ఉల్లిపాయ ముక్కతో చేసుకోవాలి గ్రైండ్ అయితే. ఇప్పుడైతే ఇదిగో చూసారు కదా, ఇలా మెత్తగా అయితే వాడుకోవాలి. ఇది పసుపు, అల్లం వాడింది. ఇది వచ్చేసి ఉల్లిపాయ ముక్కలు, టమోటా ముక్కలు, ఇంకా ఎల్లుల్లిపాయ అవన్నీ చేశాను కదా. ఇప్పుడు ఇందులో అమ్మ కొన్ని మసాలాలు అయితే యాడ్ చేస్తుంది. అంటే ఏమేమి యాడ్ చేస్తుందో చూపిస్తాను రండి. చెప్పాము. ఇప్పుడు ఇందులో ఏమేస్తాం? మొత్తం కలిపేయాలా? పసుపు మాట్లాడచ్చా? ఉప్పు, పసుపు, పసుపు, ఉప్పు, ఉప్పు సరిపడే ఉప్పు, చిన్న మసాలా పొడి, కొంచెం మసాలా, గరం మసాలా అండి, కారం, కారం కారం ఒక 2 చెంచాల వరకు తీసుకోవాలి. ధనియాల పొడి, ఎందుకంటే కొద్దిగా సలవకి. ధనియాల పొడి వేడి చేయకుండా చలవ చేయడం కోసం అంట. అది చలవ అంటే చల్లదనం కోసం. అంతే. ఇప్పుడు మొత్తం మంచిగా కలిసేలా అయితే కలుపుకోవాలి. మొత్తం ముద్ద కలిపారు. మొత్తం ఒక ముద్దలా చేయాలి, అంతే కదా? సరే, ఇంకా కర్రీ అయితే ప్రిపరేషన్ స్టార్ట్ చేసేద్దాం. వచ్చేయండి. నూనె కొంచెం ఎక్కువ మోతాదులోనే పడుతుంది. ఇంకా మరి ముద్ద ఉడకాలి కదండి. మనం చేసిన మొత్తం ముద్ద ఉడకాలంటే నూనె అనేది కొంచెం ఎక్కువ క్వాంటిటీలోనే పడుతుందండి. ఇదేమి హానికరం అయితే కాదు. ఆయిల్ బాగా హీట్ ఎక్కిన తర్వాత కట్ చేసుకున్న ఉల్లిపాయ ముక్కలు, ఒక 5-6 పచ్చిమిరపకాయలని ఘాట్లు పెట్టుకొని వేసుకోవాలండి. ఇది వచ్చేసి మేము నువ్వుల నూనె వాడుతున్నాం, అందుకని ఇలా వస్తుంది. మళ్ళీ ఏంటో అనుకోకండి. కొంచెం కరివేపాకు,
కట్ చేసుకున్న టమోటా ముక్కలు అంతా కలుపుకోవాలి. మంచిగా ఫ్రై అయిన తర్వాత మనం అయితే ప్రిపేర్ చేసుకున్న ముద్ద ఉంటుంది కదా, దాన్ని దీంట్లో వేసి చక్కగా మగ్గించుకోవాలి ఆయిల్లోని. కొంచెం ఫ్రై అయిన తర్వాత ఇప్పుడు మనం పేస్ట్ చేసుకొని పెట్టుకున్నాం కదా, మొత్తాన్ని అయితే దీంట్లో తీసుకోవాలి. ఇప్పుడు అడుగు పట్టకుండా కొంచెం లో ఫ్లేమ్ లో పెట్టుకొని కలుపుకుంటూ ఉండాలి. ఒక 5 నుంచి 10 నిమిషాలు అయితే పడుతుందండి ఇది ఉడకడానికి. మీడియం ఫ్లేమ్ లో పెట్టుకొని ఒక 5 నిమిషాలు అయితే మంచిగా మగ్గించుకోవాలి. మధ్య మధ్యలో అయితే కలపాలి, లేకపోతే అడుగు పడుతుంది. ఇప్పుడైతే అది మంచిగా మగ్గుతుంది కదా. చాలా మంది ఏంటి అంత నూనె వేస్తారా అనుకుంటారు. ఒకసారి రండి చూపిస్తాను. నూనె అస్సలు కనిపించట్లేదు. ఆ ముద్ద వేసేసరికి నూనె కూడా తక్కువైపోయిందంట. ఇంకొద్దులే అని చెప్పేసాము, ఇంకా ఎక్కువైతే మళ్ళీ కొలెస్ట్రాల్ ఎక్కువైపోద్దని. కానీ దీనికి ఎందుకంటే అది పచ్చిది కదా, అందువల్ల ఆయిల్ అనేది ఎక్కువ క్వాంటిటీలో అయితే తీసుకుంటది. మీరేం భయపడొద్దు, కానీ హెల్తీగానే ఉంటది అనమాట కదా. ఇప్పుడైతే మొత్తం పచ్చివాసన అయితే పోయింది. ఇప్పుడు ఆల్రెడీ మనం తీసి పెట్టుకుని చింతపండు గుజ్జు ఉంది కదండి, దాన్ని అయితే వేసుకోవాలి. ఇప్పుడైతే చింతపండు పులుసు వేసుకుంటున్నాము. మొత్తం ముద్ద పులుసు కలిపేలాగా మొత్తం కలుపుకోవాలి. ఈ పులుసు చిక్కగా అనిపిస్తే కొంచెం వాటర్ వేసుకోవచ్చు అంతే. ఉప్పు కారం అన్ని వేసిన తర్వాత కొద్దిగా చిక్కదానం అయిన తర్వాత మూత పెట్టుకుని చిక్కదానం అయిన తర్వాత దించేసుకోండి. ఏంటమ్మా దీన్ని పసుపు పుచ్చు అంటున్నావు, దేవ ఏమో పులుసు అంటున్నాడు. పుచ్చుకి పులుసుకి తేడా ఏంటో? మేమైతే పసుపు సారుని సారు అంటాము, పసుపు పుచ్చిని పసుపు పుచ్చు అంటాం. పుచ్చు అనడం బాగుంది కదా పులుసు కన్నా. ఏంటి దీని వల్ల ఇంకా చాలా రోజులు అయింది కదా మనం వండుకొని. ఇదైతేనమ్మా వారానికి ఒకసారి పసుపు పుచ్చు కాసుకొని తాగాలి. ఎందుకంటే మనం దాంట్లో పడికి వెళ్తాం, మందులో గిందులు ఇవన్నీ కాపాలు పడేస్తుంది ఇవన్నీ అంటాం. దాని బదులు ఇదే చక్కగా 2 అల్లం కొమ్మలు 2 పసుపు కొమ్మలు ఇవన్నీ వేసుకొని మనమే ఇంట్లో చక్కగా కాసుకుంటే తల్లి నలుగురు తినొచ్చు. పరగడుకుని తింటే మన కపం అన్నది ఉండదు. ఏం చేస్తున్నావే? కానీ ఒక రోజు ఎద్దు పోసుకున్నట్టు కొద్ది వేడి ఉంటది, వేడికి మన తోటి తినొచ్చు. కానీ ఎండి చేప కాల్చుకొని వేపుకొని తింటే మరి దాన్ని ఎండి చేపలు కాంబినేషన్. కానీ ఈ రోజు శనివారం కదా అమ్మా, ఇది చూడే జాంకే తెచ్చేసుకుందే. ఎండి చేప దీనికి ఎండి చేప కూడా చేసుకుంటే మరీ సూపర్ గా ఉంటది. ఫైనల్ గా రెసిపీ రెడీ అయిపోయింది. నేను తినేస్తున్నాను కూడా. మీకు ఈ రెసిపీ నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలానే షేర్ కూడా చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.